一個係笑等看人生个貧富咬人，一個係對烘焙品質當堅持个營養師，還有一個係好做藍染工藝个細倈。三個看起來無麼鬥搭个人，2年外前開始共下擺擔行江湖。毋係為著個人，係愛行出平時个生活圈，追求自我價值。 付出代價。原來，因為他是不乖的小孩子。擺攤就是啊，你要快樂你就來找我。 好拿到下下滾，麼个攏放到盡開。高慧榮係花蓮縣富里鎮衛生所个掛號僱員，乜係一等好貧富个人。 我乳癌生病的時候，那一段時間，那是我可以支撐的東西。我跟我女兒講，欸，我不能死欸，因為我的布一大堆欸，怎麼辦？那到時候你們，我死了，你幫我抓去燒了，那些布是要，對，捨不得，要給誰？所以我一定要熬過來。老師面有難色。 講自家個性係盡凊彩个高慧榮，以前係麼个事情攏放在心肝肚，毋敢講意見，還過表達心情个人。打幫貧富，分佢个心情放到盡輕鬆。 以前會很在乎別人怎麼看我，或者是說我都要在人家面前都要呈現很好的那個樣子給人家看。即使很委屈，我也不敢吭，也不敢說，就是要維持peace，全部都是好的。可是得癌症的時候，尤其是在化療的時候，那個很痛苦，那個躺在床上那種痛，就只有你自己知道，別人幫不了你的忙。 那溫度跟時間都固定做出來，欸，我跟你講，還是有差欸，還是會有差。 就是因為氣候關係吧，有時候是天氣啊。 用佢最好个貧富，挨過仔八擺化療个高慧榮，這下時常攏會聽得著佢搦到大麻牯聲。 老師面有難色。所以我就是說我一定要撐過來，我還要玩拼布，因為好多東西都沒有做完成，我就好想要縫。然後在化療比較舒緩一點的時候，我就會靠縫拼布，然後就忘記那個痛，會忘記那個痛。在縫的當下，你會忘記說自己的不舒服。 命拈過來過後，佢決定愛為自家過日仔。 我在生病的時間，就覺得說我幹嘛去care別人？因為痛就是只有我自己在痛，所以有時候該要發的脾氣，我還是會懟回去，不想再忍了。很宅啦，應該說很宅啦。 我還沒去上班就先買東西。 你可以回來再補啊。 總係會大聲搦个高慧榮講，這下佢親像又忒超過仔，將人生過到忒無要無緊，盡無正經。 什麼受氣包？他說他普龍公欸，我從來不把他當作普龍公欸。其實她是一個很好的姐姐，她常常就會帶歡樂給你。對，在她身上就可以看到快樂。 早就叫他要丟錢了啊。 是不是？這個加薄荷味道好好哦。 然後它的酸味就好像就已經融， 對對對， 就沒了。 紅竹雞卵糕還會吩咐人客講，這個雞卵糕愛同頂高个薄荷共下食囉，因為薄荷毋單淨係看靚定，還會增加味。 可是我這樣子的建議，我覺得大家吃了之後，欸，真的可以注意到，真的加了這個之後，真的味道不一樣。我要的就是那個不一樣，跟外面買的東西就是不一樣。 哦，那個蛋糕真的，那鐵觀音那蛋糕很好吃，超柔軟。然後它那個感覺，因為我有吃過那個鹿蟹，我們家鄉的那個鹿蟹，那它裡面的蟹膏有沒有很像，那個吃起來哦，好好吃哦，但是不能吃太多，會胖。 黃蘭香係對甜點个品質還過口味一等要求个烘焙師。頭擺，佢係有事好做，就會做到無日無夜个人。我在50歲以前哦，我對上班這件事情非常全心全意的投入在上班，不管時間啊，各方面我都很投入。但是我發現呢，年紀越大之後，然後看了很多事情之後，我覺得我應該為我自己做一些事情，我喜歡做的事情，我就喜歡愛做的事情，做起來快樂的事情。所以其實我一直很喜歡做烘焙。 立志愛做烘焙師个黃蘭香，對食材盡要求，好食、安全係最基本个。另外，佢乜盡量用在地个食材，除忒可以清楚个查著得著係對哪來个，乜縮短了食物个旅程。 新鮮，就像我用的蛋，就大哥養雞蛋，養雞，生蛋雞，他生的蛋再安全不過啦，隔壁鄰居都會割草給那些雞吃，然後他要強化雞的免疫力，就給他吃薑黃粉。他堅持就不打什麼抗生素。啊，像米的部分的話，我們這邊就是米鄉了。啊，用這邊的米穀粉不是很好嗎？讀个係食品管理，自家又係農家子弟，在花蓮縣富里國小做午餐秘書个黃蘭香，除忒盡重視營養午餐个食品安全以外，乜將食農教育帶到學校裡肚。 跟小孩子相處，小孩子其實很單純、很快樂，他們就是很簡單的，就是學習，你就告訴他。所以在他們的人生過程、學習過程裡面，我們又把我們知道的帶給他們，我覺得這也是一件很好的事情啊。 做你想做个，愛你所做个。對烘焙當中，黃蘭香尋著个快樂還過成就感。 你看，像打過又不一樣，顏色就出來了。就過程裡面，從學習的角度來講，我從零，因為就自學嘛，就像網路學習，從零，然後中間有很多的挫折，那一直到，這個作品做出來很美，很好吃，那做出大家都很喜歡、可以接受的食物，我覺得這就是一個成就感。他就是那種僵屍臉了，對對啊，後來慢慢的熟悉之後，這個人還蠻不錯的嘞。 外形看起來係盡開朗結實个武科，真實个頭路係富里國小个先生。想攏想毋著个係，佢會拿細剪刀仔剪線頭貼衫褲，選擇用藍染工藝來做佢想做个。 我覺得做很多東西是，我有個想法，我想要，希望它怎麼呈現出來。比如說後面的山，如何表現出那個小房子有倒影的情況之下，就經過去試驗。啊，但一旦試驗出來的時候，我覺得，我達到了目標，我覺得很開心。所以我覺得藍色就是一個很療癒的顏色，你看到它不同的藍就是舒服，就像大海，就像天空。所以藍染我就是很喜歡接觸就對了。 對，重點是他嘴巴很靈啊，然後他的嘴巴就是味覺，嘿，味蕾就是非常的敏感，對，所以我每次做任何一個東西，都是他試吃，都是他定味。 看起來手腳生活个武科，除忒盡曉得食，個性係做事情愛做麼个就愛像麼个，故所佢總會分黃蘭香還過高慧榮盡多个建議還過看法。 其實說我是意見多的那一個嗎？我可以這麼說，是，的確是算有意見多的。可是這個意見，我會覺得，人家會說，太過理智，然後問事情，人家只是想隨便聊天而已。但是我會很認真去思考，我該怎麼回答你比較完整，讓你聽得懂，或者陳述我的概念比較陳述清楚。發都發過頭就，對啊，都覺得怎麼會這樣子，像是長歪七扭八，氣死人。 一個係意見盡多，一個係盡會要求，一個淨會懶懶个包容所有个事情。這三個看起來合毋著个人，煞盡摎得得个，在兩年零前開始个一哪去擺擔仔，斜槓人生。 超會想的，就大家都有喜歡的東西，我們就混在一起。要不然我們也是就窩在家裡面縫而已啊。啊，蘭香做事情是，她是非常有規劃的，我較無腦啦。啊，武科老師他也會給我們很多的idea。 他是大黑手，對，然後常常跟我講說，可以賣，那個要算錢，那個要算錢，那個也要錢，這個要錢，你幹嘛不拿錢？那要走出來，走出來，要出去賣。 那其實我跟慧榮姐應該算是親師，在小朋友我就帶過、教過的情況，所以有點基本認識。然後呢，真正的跟有三個人連貫關係的話，是因為那個蘭香姐的關係。那蘭香她在做麵包這一塊很厲害、很專業，可是她不常跨出去。那我對藍染這一塊就一直有興趣嘛，那有出去擺攤了幾次，那我就想說可以鼓勵她一直走出去。 這三個想愛做自家想愛做个事情个人，因為攏有正業个頭路支持等，毋使愁賺無錢來食著。故所佢等擺攤仔，盡有自家个想法，盡自由，擺仔半日仔就了了。 最大的樂趣哦，就夥伴陪同。其實像我的一個叫伴日嘛，那個伴有兩個意思，一個是陪伴嘛，陪伴在這個時間裡頭互相陪伴，一起做件事情，你不會覺得那麼孤單。另外一個是半天的半，我們不想要做太多時間，那做件事情，我們就用半天的時間把它解決掉，那就剛剛好。 同時，佢等擺攤仔乜毋像係在賣東西，顛倒像係在交流想法還過講心事个相談室。高慧榮盡肯同人分享佢抗癌个經驗，同別人跈牽結過。 聽到之後就開始崩潰，開始陷入那種無止境的悲傷。我說，這個我都挺過來了，八次化療都打完了，電療、放射線治療、電療都挺過來了。你看我好好的在這裡。就算佢等斜槓做公益擺攤仔，毋過興趣還過工作還係可以相幫相𢯭。武科就將佢藍染个工藝帶到學校裡肚，來做課程个一部分，教細人仔仰仔做。 第一個是自己喜歡，想把這個東西推廣出去。那我也覺得像這種藍染，事實上在客家就推廣了很多嘛，但是他身上有藍染的，或者是可以用到的東西並不多。那我覺得把它平民化、生活化是適合，那把它帶進教學裡頭的課程裡頭，讓他們去接觸，才是真正的比較去推廣啊。 打幫藍染教學个活動，在互動當中，武科乜趕這機會來發掘細人仔个個性，同時乜調整自家个教學。 不只是藍染，是所有活動，它都是一個檢驗學生跟讓學生學習的機會。檢驗我之前跟他講的東西，他有沒有辦法照著口令，照著什麼東西做。第二個是線下遇到的一些臨時狀況的時候，他們是怎麼做解決？每一次活動就是在檢驗他們，然後再教學他們，再調整他們，也同樣檢驗我，調整我的教學。 對教學資源相對較毋罅个莊下个細學校仔來講，學校个教職員會將自家會个帶到學校裡肚，可以講係教學內容个加分。 吼，比如講該武科先生吼，佢毋單淨國語啊、數學、算術都教了以後，佢會藍染裡底吼，做裡做該當強哦。佢毋單淨自家研究，佢還會摎佢个才藝啊，帶到學校來啊教學，𠊎覺得當好，𠊎覺得當好。啊，還有一個先生就佢本身嘛係，佢會煮食裡底，會做該雞卵糕裡底，吼。啊，學校堵堵好又會推廣該種安到美食活動，吼，食農教育嘛，帶到課程裡背肚。在人家个禾埕、大草坪、火車站、民宿，佢哪去擺攤仔。毋多知个這三個人，這下除忒培養个一群，佢等去到哪就跈到哪个民眾，對自家作品乜還較有信心了。在擺攤仔佢哪去个過程當中，實際做到了自家个理想，乜豐富了自家个生命。